สวัสดีพี่น้องป้องปายท่านผู้ชมทุกคนทุกท่าน พบกับช่องสบายฟรีสไตล์ สำหรับมื้อนี้จะพามาเอาบุญกฐินกันเด้อพี่น้อง มาแห่กฐิน กฐินสามัคคีของชุมชนปลาขาวอำเภอละเมิน วันที่ 11 ตุลาคมเป็นมื้อแห่ อันนี้ก็มาเบิ่งต้นเงิน ไม้หีบเงิน ไม้หีบทอง กระถางเงินกระถางทอง นี่คือเป็นบริวารกฐิน ต้นกฐิน ช่วงนี้ช่วงเป็นฤดูกาลเทศกาลทอดกฐินสามัคคีกฐินส่วนบุคคล เป็นเดือน 12 แล้วพี่น้อง มื้อนี้เป็นมื้อแห่วันที่ 11 ตุลาคม แห่อ้อมบ้าน ก่อนจะทอดถวายเพิ่นว่า เป็นกฐินสามัคคีของชุมชนปลาขาวน้ำยืน ประจำปี 2565 68 เด้อพี่น้องป้องปาย แต่ออนซอนบ่พี่น้อง จักไม้หีบบ่จักคุ ออกดอกออกใบงามขนาดพี่น้อง ไม้หีบแต่ออนซอนเนาะ พุ้นนะ นี่คือบริวารกฐิน อัฐบริขาร บริวาร หลังจากต้นกล้วย ต้นอ้อย บักงุ่ง บักหอย ก็ยังมีบริวาร ก็ได้ให้พี่น้องติดต่อกับคณะกรรมการ กรรมการเพิ่นจะมีการแบ่งข้อไว้ หรือมีกระเป๋าเสื้อเรื่อง ลูกหลานเห็นกันเสียเนาะหลานเนาะ บ่ได้ดอก การเฮ็ดนำ นะครับ ตามรอบ พี่น้องผู้ที่นั่งรอ เข้าริ้วขบวนได้เด้อ หรือพี่น้องบ่สะดวกก็นั่งรออยู่ข้างนอกเลยนะครับ มันจะทำการเวียนอยู่สามรอบนะครับ บ้านบูรพา บ้าน ทั้งห้าหมู่บ้านนะครับ ร่วมใจเป็นหนึ่งเดียว สามัคคี นำส่งเงิน เพื่อที่มาถวายของนะครับ ทำการเวียนสามรอบนะครับ นะครับ กันใส่รถเลย หลังจากทอดถวายแล้ว ปีหน้า ปี 69 หากว่าคณะผู้ดีท่านใดอยากจะเฮ็ดกฐินก้อนโต สามารถไปจองได้เลยนะครับ ประชาสัมพันธ์ไปยังพี่น้องนะครับ นะครับ ทุกท่านทุกคน อยากเฮ็ดบุญกฐินเป็นส่วนตัว หลังจากทอดแล้ว พี่น้องสามารถจองปี 69 ได้นะครับ พี่น้องก็จองฤดูกาลหรือว่าปฏิทินฤดูกาลบุญกฐิน ก็จะกลายเป็นกฐินสามัคคีเหมือนเดิม ประชาสัมพันธ์บอกพี่บอกน้อง มหาบดีทั้งหลายนะครับ ที่อยากจะเฮ็ดสามารถเฮ็ดได้ สั่งจองได้นะครับ สามเณรได้ใช้สอยนะครับ ขอนำเรียนพี่น้อง